บายดีครับ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 7 เนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะพี่น้อง เด่น 4 กับ 5 เนาะพี่น้องเนาะ เบิ่งผลมันออกบาดนี้ ข้างบนพี่น้อง 298 ข้างล่างออก 12 บ่มีเนาะพี่น้องเนาะ นี่หลุดเนาะ เด่น 4 5 บ่มาเนาะพี่น้อง สำหรับแนวทางลาวสไตล์เนาะ ถือว่าหลุดเนาะพี่น้องเนาะ มื้อนี้เนาะ ก็ต้องขอโทษขออภัยเอฟซีหลายๆ เนาะพี่น้อง มื้อนี้หลุดพี่น้อง เพราะฉะนั้นก็ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุด ไปตามกันต่อพี่น้องบาดนี้ ก็ไปตามกันต่อเลยเนาะ ของงวดวันที่ 8 เด้อพี่น้องเด้อบาดนี้ สำหรับลาวสไตล์เนาะพี่น้องเนาะ งวดนี้หลุด 4 เมษายน 68 แนวทางหวยลาวสตาร์เนาะพี่น้องเนาะ เข้าสองมื้อหลุดมื้อหนึ่งพี่น้องเอ้ย นี่ มาเบิ่งนำกันเนาะ บาดนี้บ่าวภูมิสิให้เด่นตัวใด 298 มาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ ของงวดวันที่ 8 เด้อพี่น้องเด้อ บาดนี้สำหรับตัวเด่นมื้ออื่นเนาะพี่น้อง 12 43 21 34 สำหรับเด่นเบอร์อื่นเนาะพี่น้องเนาะ เฮาก็ยังตามสูตรเก่าเนาะพี่น้องเนาะ ให้เด่นไปที่ 1 กับ 2 เด้อพี่น้องเด้อ นี่ สำหรับลาวที่สตาร์เบอร์อื่นเนาะพี่น้องเนาะ เด่น 1 กับ 2 พี่น้อง เฮาก็ตามสูตรเนาะพี่น้องเนาะ กลับมาเบิ่งชุดที่เฮาสิจับคู่เนาะพี่น้องเนาะ บัดนี้ชุดวินเด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ 11 19 9 มาจับคู่นำกันเลยพี่น้อง บัด จับคู่เลยเนาะพี่น้องเนาะ จับคู่ จับหนึ่งก่อนพี่น้อง 15 16 17 19 25 26 27 29 เด้อพี่น้องเด้อ นี่ สำหรับแนวทางลาวสตาร์มื้ออื่นเนาะ กันไว้ก็คือ 15 18 กับ 28 เด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา ของงวดวันที่ 8 เมษายนเนาะพี่น้องเนาะ นี่เด้อพี่น้องเด้อ ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเนาะพี่น้องเนาะ สำหรับเด่นเนาะ ก็ให้เด่นไปที่ 2 เด่น 2 เด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องมีเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้อง ชุดสามตัวเนาะ 521 อย่ามันมาคู่กันเด้อพี่น้องเด้อนี่ ท้ายคลิปนี้เนาะ ก็ฝากให้พี่น้องกดไลค์กดแชร์เด้อพี่น้องเด้อ สบายดีครับพี่น้องเนาะ บ่าวภูมิลืมให้ชุดวินเนาะพี่น้อง 47 ชุดวินก็คือเก่าเนาะพี่น้องเนาะ เนี่ย สบายดีครับ